আমার এখান চুরির গোসল কে কে করইন জানাইবা, বুঝছইন নি? চুরির গোসল, ইটা অইলো চুরির গোসল। ঠান্ডা না গরম? ও মাই গো। জিল্লারে উঠি, জিল্লারে উঠি, ওলান ঠান্ডা পানি গো। ওলান ঠান্ডা লাগের গিয়া রে। উফ, ঠান্ডা। ও আল্লাহ রে, ও আল্লাহ। গোসল করতে অইবো। আজকে গোসল না করলে ঘরো গিয়া হামাইতে পারতাম না। মাইজি মাঝে গরম হইতো। দেখো চাই, পানি দেখিয়াও ডর করের গিয়া। কিলান নামতাম পানিতে। ও আল্লাহ, ও আল্লাহ, রইদ খানটা আরো করে তুলো। দেখো যেন গাছর মাঝে ছায়া, রইদ নাই গাছ। গোসল করতাম কিলা? ঠান্ডা এই মইব কিমান পানি। কিলা গোসল করতাম, দেখো চাই। ইয়াল্লা, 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 ইয়াল্লা। পানি দেখতেও ডর করের গিয়া। আল্লাহ। গোসল করতাম না বাড়ি যাইতাম কি? কিলা? দেখছেন পানি কিলা? ঠান্ডা না গরম? ও মাই গো। জিল্লারে উঠি, জিল্লারে উঠি, ওলান ঠান্ডা পানি গো। ইস। গোসল না করিয়া গেলে তো দিতা না, মাইজে গেলিয়া বুঝতে লাগবে। গোসল তো করতে অইবো। কিতা করতাম রে? উফ। ওলান ঠান্ডা লাগের গিয়া, দেখো চাই। ঠান্ডার দিন মাইনষে গোসল করে নি বা শুনা? ইয়াল্লা রে। ইস, রইদ উঠে না, রইদ উঠলে বালা গোসল খানা করিলাম। ইয়াল্লা, তাইয়া ইম পানি। বরফ পানির মাঝে আবার বরফ পড়ি গেছে। ইস, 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 কিতা যে করতাম, জানে জারে না গিয়া এই পানির মাঝে। দেখো চাই। গেলাম কেনে বাড়িত? মাইজে তো ঘরো হামাইবা দিতা না, কইছইন গোসল না করলে ঘরো হামাইবা দিতা না। বিসমিল্লাহ কইয়া শুরু করি, যা করে আল্লাহ। এবার মরি যাই ঠান্ডায়। ইয়াল্লা, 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 ঠান্ডা। না, শরীর ফুচিয়া যাইতাম। শরীর ফুচিয়া যাইনি। মাথা উঠা দইয়া গোসল করতাম। মাইজিরে কইমু গোসল করিয়া আইছি। ই ঠান্ডার মাঝে কে আর গোসল করতো? আত পা ফুচি। ওলান ঠান্ডা লাগের গিয়া রে। উফ, ঠান্ডা। আল্লাহ, আল্লাহ। উফ, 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 উফ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা রে। ও ঠান্ডা। ইয়াল্লা। ও, গা মুছিয়া যা করে আল্লাহ, যাইতাম গি বাড়িত। আর মাইজিরে কইমু গো মাই, গোসল করিয়া আইছি। ই ঠান্ডারি যদিন গেছে দিন আমি গোসল কররাম না। আমি গোসল কররাম না। ইয়াল্লা, ইয়াল্লা। আপনারা কে কয়দিন বাদে গোসল করইন? ঠান্ডা আইছে মান থাকি। কয়দিন বাদে বাদে গোসল করইন, আমারে জানাইবা, বুঝছইন নি? আমার এখান কে কে আছইন, সপ্তাত দুই দিন, একদিনে গোসল করইন, বুঝছইন নি? আমি আজকে বিপদো পড়ি গেছি, বিপদো পড়ি গেছি। মাইজিয়ে কইছইন গোসল না করলে ঘরো হামাইবা দিতা না, আমার শরীরে বুলে গন্ধ করে। আমি গোসল কররাম না, ও মুখ ফুচিয়া যাইব গি। আমি গোসল করতাম না, যা করে আল্লাহ। ইয়াল্লা, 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 ওলান ঠান্ডা। ইস, ইস, ইস। ইয়াল্লা রে। ও। ও আল্লাহ রে, ও আল্লাহ রে, ও আল্লাহ রে। ফেস ওয়াশ দিয়া আর মুখ ধোয়ার দরকার না রে, সেটা। ই যে অবস্থা লাগছে। উফ, ও হ্যাঁ, ও গোসাইয়া দইয়া যায়। আমি জানতাম না তো, আমি গোসল আইছি, গোসল করিয়া গেলাম না, তো দইয়া গেলাম। উফ। আর আজকে এমন বেকালা দিন করছইন গিয়া, রইদ উঠতা করে হইরা না, রইদ উঠতা করে হইরা না রে শুনো। আল্লাহ। উফ, হায় রে হায়, হায় রে। অনকুর সাবনো ফেনা নাই। আগর সাবন দি গোসার লগে যত ফেনা বার অইতো, সবটা 2 নম্বর, 2 নম্বর, সাবনো ফেনা নাই। আল্লাহ, সবটা 2 নম্বর। আহ, অত ঠান্ডা লাগের গিটা খাওয়ার মতো না। উফ, আল্লাহ। মাইজে দেখরা উঠা না, যেহেতু দেখরা না রে শুনা, তাইলে এক কাম করিলে, মুখ উখ ধুইয়া যাই কি ভাই? যদি পরিষ্কার করিলাই মুখ, পরিষ্কার করিলাই। আল্লাহ রে, আল্লাহ রে, আল্লাহ। আমার এখান চুরির গোসল কে কে করইন জানাইবা, বুঝছইন নি? চুরির গোসল, ইকটা অইলো চুরির গোসল। ঘরআলা জানতা না, আগলো হাত মুখ ধইয়া উঠি যিবা গিয়া ঘরো, বুঝছইন নি? কইবা গোসল করি আইছো। আর ই ঠান্ডার মাঝে গোসল করলে ডাইরেক্ট মরি যিবা রে ভাই। এখানে ডাইরেক্ট মরি যিবা। শেষ, আমার গোসল শেষ। আধুনিক পদ্ধতিতে ডিজিটাল গোসল, বুঝছইন নি? বুদ্ধি খাটাইয়া শেষ, গোসল শেষ। ও ঘরআলারে গিয়া কইমু, আমি গোসল গোসল করিয়া আইয়ারে শুনো অকল। তেল উল মারি দিমু গিয়া, সরিষার তেল। গোসল করি লাইছি। দেখছইন নি? অগু ভিজিয়া লইয়া যায়। ও বুঝাইলাম যে আমি গোসল করি আইছি বালতি দি। দেখছইন তো, ডিজিটাল পদ্ধতিতে গোসল করছি। ঘরআলা জানবা ঠিকউ আমি ফুরকিত আইয়া, ফুসকুনিত আইয়া গোসল করছি, কিন্তু আমি গোসল করছি না, আগলো গা মুছিয়া যাই আর কি। অলান কে কে গোসল করো, আমারে জানাইও, চুরির গোসল।